พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาว ชาวไทยเนาะ หรือว่ารอบโลกเนาะพี่น้องเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับฮานอยปกติเนาะพี่น้องเนาะ ผลมันออกเนาะ ข้างบนออก 953 ข้างล่างออก 87 พี่น้อง 37 โอ้ย ตึ๊บเลยเนาะพี่น้อง ถ้าแม่นเป็น 3 กับ 8 ก็ตัวเดียวกันเนาะพี่น้องเนาะ ก็ถือว่าปังอยู่พี่น้อง เข้าที่ 35 53 เนาะ เข้าที่ตัวกลับ 35 53 สำหรับตัวเด่นก็เข้าที่ 3 เนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับฮานอยเนาะ ฮานอยพิเศษก็ปังบนล่างเลยเนาะ ฮานอยปกติแตกที่ละบนเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ บัดนี้ของงวดวันที่ 5 แล้วพี่น้องเด้อ สำหรับฮานอยเฮาเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไปตามกันต่อ งวดวันที่ 5 มีนา บัดนี้ 5 มีนาคม ฮานอยปกติ ปากกาบ่าวภูมิก็เบิดแล้วพี่น้องเอ้ย จางแล้วเนี่ย มีผู้ใหญ่ใจดีช่วยค่าปากกาบ่าวภูมิบ่น้อเนาะพี่น้อง จางแล้ว จางแล้ว ปากกาจางแล้วพี่น้อง มี FC ช่วยค่าปากกาบ่าวภูมิบ่น้อเนาะพี่น้องเนาะ สำหรับฮานอยปกติเนาะพี่น้องเนาะ นี่ สำหรับฮานอยปกติออก 953 ข้างลง ข้างล่าง 87 ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง 14 โอ้ย ยุงนี่ ยุงหลายแท้วะพี่น้อง มาเบิ่งนำกันเนาะ บ่าวภูมิใช้เด่นตัวใดพี่น้อง ปากกาจางเนาะ ต้องเลยให้มันซึมออกมาก่อนพี่น้อง สำหรับตัวเด่นเด้อพี่น้องเด้อ เบอร์อื่นนี่เนาะ นี่ บ่าวภูมิก็ให้เด่นไปที่ 4 ให้เด่นไปที่ 4 8 เด่น 4 กับ 8 เด้อพี่น้องเด้อ สำหรับฮานอยรอบปกติเนาะพี่น้องเนาะ นี่เด่น 4 กับ 8 608 6806 ชุดสามตัวพี่น้อง 086 เสียดายที่ นะ นี่เด้อพี่น้องเด้อ มาจับคู่นำกันบาดนี้พี่น้อง สำหรับฮานอยเนาะ ของงวดวันที่ 5 เนาะพี่น้องเนาะ งวดวันที่ 5 เด่น 4 กับ 8 จับคู่นำกันเลยพี่น้อง ตัวเลขมีเข้ามีหลุดเด้อพี่น้องเด้อ ให้เป็นเพียงแนวทางเนาะ 40 42 46 48 นี่ก็เอาไว้นำเนาะพี่น้อง อย่ามันมาคู่กันเด้อพี่น้อง ตัวเด่นนี่ มันก็บ่แน่เนาะพี่น้องเนาะ 80 82 86 88 โอ้ย พี่น้อง ปากกาบ่าวภูมิเบิดแล้วเนาะ ก็ขออนุญาตจบเพียงคลิปนี้เนาะพี่น้องเนาะ คลิปหน้าบ่มีแล้วพี่น้อง ปากกาเบิดแล้ว สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่น 4 สำหรับฮานอยปกติมื้ออื่นเด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไว้เป็นแนวทางเลยเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ นี่ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ นี่ ฝากพี่น้องกดไลค์กดแชร์เด้อพี่น้อง สำหรับฮานอยรอบปกติเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ปากกาบ่าวภูมิเบิดแล้วพี่น้อง บ่มีปากกาแล้วเด้อพี่น้องเด้อ ท้ายคลิปนี้ก็ฝากไว้เพียงส่ำนี้พี่น้อง สบายดีครับพี่น้อง